హాయ్ అందరికీ. హ్యావ్ యూ ఎవర్ ఇమాజిన్డ్ ప్రింటింగ్ అండ్ ఆబ్జెక్ట్ ఈజ్ సేమ్ యాజ్ లైక్ ప్రింటింగ్ అండ్ డాక్యుమెంట్? ఎస్, ఇట్స్ పాసిబుల్ త్రూ 3D ప్రింటింగ్. నార్మల్గా ఒక టాయ్ కానీ లేదా ఫోన్ పౌచ్ కానీ ఎలా ప్రిపేర్ అవుతుందంటే ఒక బ్లాక్ ఆఫ్ ప్లాస్టిక్ తీసుకొని ఆ షేప్లో కట్ చేస్తారనమాట. ఆ కట్ చేయడం వల్ల మనకి మెటీరియల్ వేస్టేజ్ అని దొరుకుతుంది. సో కానీ 3D ప్రింటింగ్లో అలా కాదు. 3D ప్రింటింగ్లో ఏమవుతుందంటే ఫస్ట్ కంప్యూటర్లో ఆబ్జెక్ట్ యొక్క డిజైన్ ఇస్తాం. ఆ డిజైన్ బట్టి 3D ప్రింటరు మనం ఇచ్చిన మెటల్ కానీ ప్లాస్టిక్ కానీ కరిగించి ఆ లేయర్స్ లాగా అసైన్ చేసుకుంటూ వచ్చి ఒకదాని మీద ఒకటి ఆ ఆబ్జెక్ట్ అనేది క్రియేట్ చేస్తారు. సో మీకు తెలియని ఫ్యాక్ట్స్ ఏంటంటే ఆల్రెడీ 3D ప్రింటింగ్ ఎంతవరకు వచ్చిందంటే మెడికల్ యూజెస్లో బోన్స్, ఆర్టిఫిషియల్ హ్యాండ్స్ ప్రిపేర్ చేయడం స్టార్ట్ చేశారు. అండ్ కొంతమంది అయితే హౌస్కి కూడా తక్కువ రోజులు హౌస్ కట్టుకోవడానికి 3D ప్రింటింగ్ వాడుతున్నారు. ఇంకా స్పేర్ పార్ట్స్ ఆఫ్ ఏరోప్లైన్స్ అలా చాలా దగ్గర 3D ప్రింటింగ్ అనేది ఉంది. సో don't think 3D printing is a machine. It's a future of manufacturing. So please subscribe our channel and follow our channel. Thank you.